అభీష్ట సిద్ధికి ఈ క్రింద సూచించిన విష్ణు సహస్రనామ శ్లోకాలను 108 మార్లు జపించవలను. పిల్లల క్షేమార్థం తల్లిదండ్రులు జపం చేయవచ్చును. 1. విద్యాభివృద్ధికి 14వ శ్లోకం. సర్వగా సర్వవిద్భానుర్ విశ్వక్సేనో జనార్దన వేదో విదవ్యంగో వేదాంగో వేదవిత్కవి. ఉదరరోగ నివృత్తికి 16వ శ్లోకం. భ్రాజిష్ణుర్భోజనం భోక్త సహిష్ణుర్జగదాదిజ అనఘో విజయో జేత విశ్వయోని పునర్వసు. ఉత్సాహమునకు 18వ శ్లోకం. వేద్యో వైద్య సదాయోగి వీర మాధవో మధు అతీంద్రియో మహామాయో మహోత్సాహో మహాబల. మేధా సంపత్తికి 19వ శ్లోకం. మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతి అనిర్దేశవపు శ్రీమాన్ అమేయాత్మ మహాదృదృక్. కంటి చూపునకు 24వ శ్లోకం. అగ్రణీ గ్రామణే శ్రీమాన్ న్యాయో నేత సమీరణ సహస్రమూర్ధ విశ్వాత్మ సహస్రాక్ష సహస్రపాత్. కోరిక లీడేరుటకు 27వ శ్లోకం. అసంఖ్యయో ప్రమేయాత్మ విశిష్ట శిష్టకృత్సిద్ధి సిద్ధార్థ సిద్ధ సంకల్ప సిద్ధిద సిద్ధి సాధన. వివాహ ప్రాప్తికి 32వ శ్లోకం. భూత భవ్య భవన్నాథ పవన పావనో నర కామ కామకృత్కాంత కామ కామప్రద ప్రభు. అభివృద్ధికి 42వ శ్లోకం. వ్యవసాయో వ్యవస్థాన సంస్థాన స్థానదో ధ్రువ పరర్ధి పరమస్పష్ట తుష్ట పుష్ట సువేఘన. మరణభీతి తొలగుటకు 44వ శ్లోకం. వైకుంఠ పురుష ప్రాణ ప్రాణద ప్రణవ పృతు హిరణ్యగర్భ శత్రుఘ్నో వ్యాప్తో వాయురధోఖద. కుటుంబ దానాభివృద్ధికి 46వ శ్లోకం. విస్తార స్థావర స్థాను ప్రమాణం బీజమవ్యయం అర్థోనర్థో మహాకోశో మహాభోగో మహాధన. జ్ఞానాభివృద్ధికి 48వ శ్లోకం. యజ్ఞైజ్యో మహేజ్యశ్చ క్రతుసత్రం సతాంగతి సర్వదర్శి నివృతాత్మ సర్వజ్ఞో జ్ఞానముత్తమం. క్షేమాభివృద్ధికి 64వ శ్లోకం. అనివర్తి నివృత్తాత్మ సంక్షేప్త క్షేమకృత్శివ శ్రీవత్సవత్సాహ శ్రీవాస శ్రీపతి శ్రీమతాంబర. నిరంతర దైవ చింతనకు 65వ శ్లోకం. శ్రీధ శ్రీశ శ్రీనివాస శ్రీనిధి శ్రీవిభావన శ్రీధర శ్రీకర శ్రేయ శ్రీమాన్ లోకత్రయాశ్రయ. దుఃఖ నివారణకు 67వ శ్లోకం. ఉదీర్ణ సర్వతక్షు రణీష శాశ్వత స్థిర భూషయో భూషణో భూతి విశోకశోకనాశన. జన్మరాహిత్యమునకు 75వ శ్లోకం. సద్గతి సత్కృతి సత్తా సద్భూతి సత్పరాయణ సూరసేనో యదుశ్రేష్ఠ సన్నివాస సుయామున. విద్యాప్రాప్తికి 80వ శ్లోకం. అమానీ మానదో మాన్యో లోకస్వామి త్రిలోకధృత్ సుమేధా మేధజో ధన్య సత్యమేధ ధరాధర. శత్రువుల జయించుటకు 88వ శ్లోకం. సులభసూర్త సిద్ధశత్రుజిత్ శత్రుతాపన న్యగ్రోధో దుంబరోశ్వద్ధ చానూరాంధ్ర నిషూదన. భయనాశనమునకు 89వ శ్లోకం. సహస్రార్చి సప్తజిహ్వ సప్తయదా సప్తవాహన అమూర్తిరణఘో చింత్యో భయకృద్భయనాశన. సంతాన ప్రాప్తికి 90వ శ్లోకం. అణుర్బృహత్కుశస్థూలో గుణభృన్నిర్గుణో మహాన్ అధృత స్వధృత స్వాస్థ్య ప్రాగ్వంశో వంశవర్ధన. మంగళ ప్రాప్తికి 96వ శ్లోకం. సనాతనస్తన తమః కపిరవ్యయ స్వస్తిత స్వస్తికృ స్వస్తి స్వస్తిభుక్ స్వస్తి దక్షిణ. ఆపదలు తొలగుటకు లోక కళ్యాణమునకు 97, 98వ శ్లోకం. అరౌద్ర కుండలీ చక్రీ విక్రమ్యుద్ధిత శాసన శబ్దాతిగ శబ్దసహ శిశిరశర్వరీకర. అక్రూర పేషలో దక్షో దక్షిణ క్షమినాంవర విద్వత్తమో వీతభయ పుణ్యశ్రవణ కీర్తన. దుస్వప్ననాశనమునకు 99వ శ్లోకం. ఉత్తారణో దుష్కృతి పుణ్యో దుస్వప్ననాశన వీర రక్షణ సంతో జీవన పర్యవస్థిత. పాపక్షయమునకు 106వ శ్లోకం. ఆత్మయోని స్వయంజాతో వైఖాన సామగాయన దేవకీనందన స్రష్ట హితీష పాపనాశన. సర్వరోగ నివారణకు 103వ శ్లోకం. ప్రమాణం ప్రాణనిలయ ప్రాణభృత్ ప్రాణజీవన తత్వం తత్వవిదేకాత్మ జన్మ మృత్యు జరాతిగ. సుఖ ప్రసవమునకు 107వ శ్లోకం. శంఖవృన్నందకీ చక్రీ సారంగధన్వా గదాధర రథాంగపాణిరక్షోభ్య సర్వప్రహరణాయుధ. శంఖవృన్నందకీ చక్రీ సారంగధన్వా గదాధర రథాంగపాణిరక్షోభ్య సర్వప్రహరణాయుధ. శ్రీ సర్వప్రహరణాయుధ ఓం నమ ఇతి. విష్ణు సహస్రనామం మొత్తం చదివిన తదుపరి మీకు ఇందులో కావలసిన శ్లోకం 108 సార్లు పఠించవలను. జై శ్రీమన్నారాయణ. సర్వం శ్రీకృష్ణార్పణమస్తు.